चलिए शुरू करते हैं। म्यूजिक। रुको जरा, सबर करो। बोला धक्का मुक्की नहीं करने का, आराम से लेने का। हाँ। Thanks for watching. Please subscribe my channel. Please support me. Like, comment, share, review. কাছে এসে কেন কাছে আসতে পারিনি আমি আজও বুঝিনি আমি আজও বুঝিনি বড় একা একা লাগে আমার বড় একা একা লাগে আমার লাগে না ভালো শুধু তোকেই না দেখাবো বলে আমি আসেছি শুল্ক